హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో నేను దేవుడి ముందు వేసే ముగ్గులు చూపించబోతున్నానండి. దానిలో ఒకటి సౌభాగ్య రంగోలీ. ఈ రంగోలీ కూడా మనం దేవుడి ముందు అంటే దేవుని పెట్టే ప్లేస్లో మాత్రమే వేసుకోవాలండి, కింద వేసుకోకూడదు. ఇది ఎలా డ్రా చేసుకోవాలో స్టెప్ బై స్టెప్ మీకు చూపిస్తాను, చూడండి. ఈ రంగోలీకి కూడా ఫస్ట్ మధ్యలో పద్మం గీసుకోవాలండి. దానికి 3 గీతలు అంటే 3 డాట్స్తో గీస్తాం కదా, మనం 8 వచ్చేలాగా 8 పెటల్స్ వచ్చేలాగా గీస్తాం కదా, అట్లాగే దీనికి కూడా గీసుకొని వాటికి ఒక్కొక్క కార్నర్కి 5 డాట్స్, మొత్తం 8 వచ్చినాయి కదండి. ఆ 8కి కూడా మొత్తం 5 డాట్స్ వచ్చేలాగా ఫస్ట్ డాట్స్ పెట్టుకోవాలి. ఇప్పుడు మనం పద్మం దగ్గర స్టార్ట్ చేసామనుకోండి, పక్క దాంట్లో ఉన్న డాట్ దగ్గరికి గీత గీసుకోవాలన్నమాట. అంటే మనం ఎక్కడైతే స్టార్ట్ చేస్తామో దానికి పక్కనే ఉన్న డాట్కి గీత గీసుకోవాలి. పద్మం దగ్గర గీత స్టార్ట్ చేస్తే పక్కన ఉన్న దానికి గీయాలన్నమాట. అంటే పక్క లైన్లో ఉన్న డాట్కి మనం జాయిన్ చేయాలి. చూస్తారు కదా, వీడియోలో చూపించిన విధంగా మనం ఎక్కడైతే స్టార్ట్ చేస్తామో ఆ లైన్లో కాకుండా పక్కనే ఉన్న లైన్లో ఉన్న ఫస్ట్ డాట్కి జాయిన్ చేసుకున్నాం. ఫస్ట్ రౌండ్ మొత్తం అట్లా గీసేసేయాలి. తర్వాత సేమ్ ఎక్కడైతే మనం స్టార్ట్ చేస్తామో అక్కడ నుంచి పక్క లైన్లో ఉన్న డాట్కే జాయిన్ చేయాలి. ఇది కూడా అంతే అనమాట. నెక్స్ట్ రౌండ్ కూడా సేమ్ మనము ఏ రౌండ్లో అయితే స్టార్ట్ చేస్తామో, అంటే మనం 5 డాట్స్ పెట్టుకున్నాం కదా, వాటిలో ఏ డాట్ అయితే స్టార్ట్ చేస్తామో ఆ డాట్ దగ్గర నుంచి పక్క లైన్లో ఉన్న డాట్కి జాయిన్ చేయాలి. ఇప్పుడు సెకండ్ రౌండ్ అయిపోయింది. థర్డ్ స్టెప్ కూడా సేమ్. మనం ఎక్కడ స్టార్ట్ చేస్తామో దగ్గర నుంచి పక్కన లైన్లో ఉన్న డాట్కి జాయిన్ చేయాలన్నమాట. ఆ విధంగా ఈ విధంగా మొత్తం రంగోలీ మొత్తం కూడా మనం ఇదే విధంగా ఇదే ప్రాసెస్లో మొత్తం డ్రా చేసుకోవాలి. ఇది కంప్లీట్ అయిపోయింది. థర్డ్, ఫోర్త్, ఫిఫ్త్ కూడా సేమ్ ఇదే వేలో మనం గీసుకోవాలి.
ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. మన ఛానల్ని ఎవరైనా కొత్తగా చూస్తున్నట్లయితే కనుక దయచేసి సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ ఆప్షన్ సెలెక్ట్ చేసుకున్నారంటే ఏ వీడియోస్ అయితే నేను కొత్తగా అప్లోడ్ చేస్తానో ఆ వీడియోస్కి నోటిఫికేషన్ వస్తుంది. థ్యాంక్ యూ ఫ్రెండ్స్.